น้ำใจ งดงามเกินคำขอบคุณ อ้อมกอดอุ่นๆ ที่ส่งผ่านมาทางออนไลน์ ไม่มีสิ่งใดตอบแทน มีเพียงเสียงเพลงแทนใจ สวัสดีค่ะ พี่น้องคะ ทักทายกัน 31 ธันวาคม 2568 ค่ะ มื้อสุดท้ายของปีเนาะ ส่งท้ายปีเก่าต้อนรับปีใหม่ สิ่งใดที่บ่ดีบ่งามในปีเก่าก็ขอให้ไปกับปี 2568 เด้อพี่น้องเด้อ ให้มีแต่สิ่งดีๆ เข้ามาในปี 2569 ต้อนรับสิ่งดีๆ อยู่ดีมีแฮง ความมั่งคั่งร่ำรวยนะคะ เฮงๆ ปังๆ สู่คู่สู่คน ต้อนรับปีใหม่นะคะพี่น้อง ส่วนคลิปนี้ ต้นคลิปได้ยินเสียงของน้องธิดาลาวเนาะพี่น้องเนาะ คือเอามาหน่อยแท้ พาสิว่า เอามาส่ำนั่นล่ะค่ะ เอามาส่ำนั่นล่ะว่าซั่น เขาเอิ้นว่าเอามาอ่อยพี่น้อง เอามาอ่อยว่าซั่นเนาะ เอามาส่ำนั่นพี่น้อง พอดีไปเห็นคลิปอยู่ในช่องของน้องไอซ์ศรีวิไล ขออนุญาตน้องไอซ์ศรีวิไลนะคะ นำมาบางช่วงบางตอน อมอีหยังดอกไว้ในปากนั่น ฮ้องก็ได้พี่น้องเอ้ย เพิ่นกินหยังบุนี่ กินข้าวหรือกินอีหยังสักอย่างนี่ล่ะนะคะ ขนาดอมหยังไว้ในปากก็ยังได้ยินแบบนั้น ได้ยินส่ำนั่นพี่น้อง เอามาอ่อยก่อนค่ะ ก่อนที่จะเว้าข่าวดีสู่กันฟังนี่ล่ะพี่น้อง มื้ออื่นค่ะ 1 มกราคม 2569 ถือฤกษ์งามยามดี เพิ่นสิปล่อยเพลงอ้อมกอดออนไลน์ ในเวอร์ชันของน้องธิดาลาว เป็นหยังคือว่าจั่งซั้น เพลงอ้อมกอดออนไลน์ค่ะ เพิ่นว่าจะเป็นเพลงแทนคำขอบคุณจากใจของศิลปินในบ้านศรีวิไล เพิ่นว่านะคะ เพิ่นสิให้ศิลปินฮ้องเบิดสู่คนค่ะ พ่อภูศรีวิไลเพิ่นน่ะ เพิ่นสิให้ศิลปินในสังกัดบ้านศรีวิไลน่ะ ฮ้องเพลงอ้อมกอดออนไลน์เบิดสู่คนว่าซั่นเนาะ บัดตานี้พิเศษให้น้องธิดาลาวนี่เป็นแม่ทัพ นำร่องมาก่อนพี่น้อง ให้น้องธิดาลาวมาก่อน ได้ฤกษ์งามยามดีก็คือ 1 มกราคมเด้อพี่น้องเด้อ เพิ่นสิปล่อยเพลงนี้นะคะ ถือว่าทำงานรวดเร็วทันใจขนาดพี่น้อง เข้าห้องอัดเบิ่งสองสามมื้อนี่เนาะ บัดตานี้ 1 มกราคมปล่อยเพลงนี้นะคะ ก็เลยเว้าสู่กันฟังพี่น้อง ฝากพี่น้องเป็นแฮงเชียร์แฮงใจให้น้องธิดาลาว คือว่าเนาะ พ่อๆ แม่ๆ เอฟซี แฟนคลับ เตรียมโตอยู่แล้วล่ะ ถ้าเชียร์ถ้าลุ้นไปนำกัน คือว่า ก็นี่ล่ะพี่น้อง เว้าสู่กันฟังเนาะ บัดตานี้มื้อคืนก่อน คืนก่อนนั่นล่ะพี่น้อง เห็นเพิ่นไปงานพี่น้อง เห็นเพิ่นไปงาน ไปงานอยู่ยางตลาดกาฬสินธุ์ เห็นน้องธิดาลาวอยู่เทิงเวทีแหม เห็นคำเว้าคำจานะพี่น้อง ก็คืออยู่เทิงเวทีก็เป็นอีกบทบาทหนึ่งเนาะ อันสัมภาษณ์ฮอดเจ้าภาพ เว้าเก่งพี่น้อง เว้าเก่งสัมภาษณ์ฮอดเจ้าภาพ แล้วก็อยู่บนเวทีคำเว้าคำจา ถือว่าเว้าเป็น เว้าเก่ง เว้าเป็น แล้วก็เอาอยู่ ลางเทื่อนี่เนาะ ขนาดเฮาขึ้นเทิงเวทีขายังสั่น แต่น้องธิดาลาวเด็กน้อย 11 ปีเด้พี่น้อง สามารถหาคำเว้า จักเพิ่นสรรหามาแต่ไส คำเว้าคำจาพี่น้อง เป็นตาออนซอนอยู่พี่น้อง เด็กน้อย 11 ปีเฮ็ดได้ขนาดนี้ ถือว่าเก่งแฮง เก่ง เก่ง มีพรสวรรค์ มีพรแสวงนะคะ ต่อไปนี้ก็คือดูแลเจ้าของ ดูแลเจ้าของ ให้ย่างบนเส้นทางที่วางไว้ ที่ตั้งใจว่าซั่นเถาะเนาะ ก็มีโอกาสประสบความสำเร็จเลยนะคะ แต่ว่าอย่าหลงทาง ประมาณนั้นเท่านั้นเอง เพราะว่าซุอย่างเพิ่นมีเด้ เพิ่นมีเนาะ แล้วก็เรื่องการฮ้องการหยังนี่คือพัฒนาได้พี่น้อง เด็กน้อยอยู่ 11 ปีหนึ่ง ฝึกดูๆ แม่นบ่ ฝึกดูๆ ไปการไปงาน หาประสบการณ์ หาเวทีออกแบบนี้ เดี๋ยวเพิ่นก็เก่งเอง แม่นบ่ ขออย่างเดียวอย่าหลงทาง อย่าหลงทางแค่นั้น เด็กน้อยผู้หญิงนี่เฮาย้านที่สุดคือหลงทางย่าง คือว่านะคะพี่น้อง แต่ว่าก็เป็นกำลังใจนี่ล่ะ เอาใจซ่อยกัน คือว่าเนาะ เห็นอยู่บนเวที ถือว่าทำได้ดี คำเว้าคำจาก็เป็นพี่น้อง จะต่างกันกับอยู่ข้างล่างอยู่ค่ะ อยู่ข้างล่างยามเล่นยามหัว อยู่ข้างล่างนี่จะ จะเป็นอีกคนหนึ่งเนาะ ขึ้นเวทีก็ถือว่าทำหน้าที่ได้ดี สำหรับเด็กน้อย 11 ปีเด้ค่ะพี่น้อง ต้องแนมจุดนี้นำนะคะ ต้องแนมจุดว่าเด็กน้อยแค่ 11 ปี 11 ปี แต่งหน้าเองก็ได้พี่น้อง เห็นเพิ่นจะถ่าย MV กันน่ะเนาะ มื้อวานมื้อก่อน เพิ่นจะถ่าย MV กันน่ะ พากันแต่งหน้าเองแหม น้องธิดาลาวก็แต่งหน้าเอง เอ้า คือเก่งแท้ ก็เลยว่า เอา แล้วไปสู่งานนี่ไผแต่งให้ แม่ผึ้งบ่ หรือว่าจ้างช่างแต่งหน้าหรือจั่งใด แต่ว่าเท่าที่เห็นเพิ่นจะไปถ่าย MV น่ะ น้องธิดาลาวแต่งหน้าเองพี่น้อง ก็เลยว่า เอ้า คือเก่งแท้ แต่งหน้าเอง เฮ็ดได้แม่นบ่ คือตอนนี้ก็ยังพอเฮ็ดเองได้ หรือว่าอาจจะให้พี่ๆในทีมงานซ่อยกัน เพื่อความแบบประหยัดเนาะ เฮาบ่ต้องจ้างช่างแต่งหน้า คือถ้าศิลปินมีชื่อเสียง มีเงินมีทองแล้ว ก็สามารถจ้างช่างแต่งหน้าประจำตัวได้แม่นบ่ แต่ว่าตอนนี้เฮายังกำลังก้าวแบบนี้ แต่งหน้าเองเป็นนี่ถือว่าเก่ง แต่งแล้ว หรือว่าลุคที่เพิ่นแต่งตลอด สาวน้ำเยินบ่ฮู้คือกันว่าผู้ใดแต่งให้ ถ้าแม่นลุคที่แต่งออกมาตลอดน่ะ ถือว่าเก่งเลยเด้ค่ะ ถ้าแม่นแต่งได้แบบนั้นถือว่าเก่งเลย แต่ว่ามื้อนี้เห็นเพิ่นกำลังเขียนคิ้วเขียนหยังอยู่ ถือว่าแต่งเอง อ้าว เก่ง ก็เลยว่าเนาะ แล้วพากันไปถ่าย MV พี่น้องเอ้ย จักหอบหยังต่อหอบหยัง หอบขาตั้งกล้อง หอบตู้ลำโพง คือเป็นนักร้อง เฮ็ดซุอย่าง เอาแบบนี้ละว่าซั่นเนาะ นี่ เฮ็ดเองซุอย่าง สิได้ฮู้ว่าความลำบากเป็นจั่งใดแม่นบ่ สิได้ฮู้ว่ากว่าที่จะออกมาเพลงหนึ่งได้เนี่ย ส่ำใดว่าซั่น เฮ็ดเองเบิด ยกขาตั้งกล้อง ยกลำโพง ถ่าย MV น่ะนะพี่น้องค่ะ ก็ขอให้ดังๆปังๆ มีหลายคนเนาะ สำหรับบ้านศรีวิไลที่เพิ่นซอยกันอยู่ อ๋อ น้องเจี๊ยบ นี่ สาวหมอลำเจี๊ยบ นักร้องสู้ชีวิตนะคะ นี่ละ ซอยกัน เป็นอีกความท้าทาย เอิ้นว่าความท้าทายซะเนาะ อย่าเอิ้นว่าความลำบาก ให้เอิ้นว่าความท้าทาย ท้าทายกับหลายๆสิ่งหลายอย่าง ท้าทายแล้วก็อดทนกับหลายสิ่งหลายอย่าง สิได้ฮู้รสชาติชีวิตว่ากว่าจะดังเป็นจั่งใดว่าซั่นเนาะ ถ้าดังนี่มีแฮงเลยเด้ แต่ถ้าบ่ดังก็อย่ายอมแพ้ เอาใหม่ เพลงนี้บ่ดัง เพลงหน้าก็อาจสิดังสิปังก็ได้ แต่เพลงนี้ก็อยากให้ดังไปเลย คือว่าเนาะ แต่ละคนบ่ว่าจะเป็นศิลปินผู้ใดพี่น้อง ในเมื่อเพิ่นมีใจ ในเมื่อเพิ่นทุ่มเทกำลังกาย กำลังใจ กำลังทรัพย์หมู่นั่นล่ะพี่น้อง ในเมื่อเพิ่นตั้งใจแล้ว ก็อยากให้เพิ่นดัง เพิ่นปัง คือว่าเนาะ ส่วนอ้อมกอดออนไลน์ ย้ำๆเลยนะคะพี่น้อง ย้ำๆเลยว่า 1 มกราคม 2569 ปล่อยใส่ปีใหม่เลยเด้อค่ะพี่น้องเด้อ ปล่อยใส่ปีใหม่ เอาจั่งใดกะร่วมกันเชียร์เนาะ เป็นแฮงใจให้น้องธิดาลาว แม่ทัพค่ะ มาก่อนหมู่ ผลักหลังไปบ่ หรือจั่งใดว่าซั่นเนาะ ยู้หลังไป ยู้หลังออกหน้า ให้น้องสุดท้อง ให้น้องออกหน้าไปก่อนว่าซั่นเนาะ พี่ๆเพิ่นก็ได้นะ เอา เว้าสู่กันฟัง เอาใจซอยพี่น้อง เอาใจซอยน้องธิดาลาว อ้อมกอดออนไลน์ แทนคำขอบคุณจากใจว่าซั่นเนาะ เป็นกำลังใจให้กันพี่น้อง ข่าวคราว เว้าสู่กันฟังแบบนี้ ฝากพี่น้องติดตามต่อไปนะคะ อยู่ดีมีแฮงค่ะ ฮักแพงแบ่งปันนะคะ สวัสดีค่ะ